హాయ్ హలో వెల్కమ్ టు డైలాగ్ టీవీ ఎనీథింగ్ అండ్ ఎవ్రీథింగ్. సింగిరెడ్డి నారాయణ రెడ్డి సినారేగా ప్రసిద్ధి చెందిన కవి, సినీ గీత రచయిత, భారతదేశ అత్యున్నత సాహిత్య పురస్కారమైన జ్ఞానపీఠ్ అవార్డు గ్రహీత. ఎన్నో రచనలు చేసి సాహితీ శేఖరాల్ని అధిరోహించి తనదైన ముద్రని వేసిన బహుముఖ ప్రజ్ఞాశాలి. నా దేశం భగవద్గీత, నా దేశం అగ్ని పునీత సీత, నా దేశం కరుణాంతరంగ, నా దేశం సంస్కార గంగా అంటూ భారతావని గొప్పతనాన్ని ఎలుగెత్తి చాటిన, పంచభక్ష్యాలు కంచంలో ఉన్న గోంగూర కోసం గుటకలేసేవాడు ఎవడయ్యా వాడు, ఇంకెవడయ్యా తెలుగువాడు అంటూ తెలుగు జాతి కమ్మదనాన్ని అద్భుతంగా వర్ణించిన, అంత కడివెడు పాలపై ఒక్కింత మీగడ పేరినట్లుగా మనకు మిగులున గతము లోపలి మంచి అది ఏ సంప్రదాయము అంటూ పాత కొత్తల మేళవింపుని తాళయుక్తంగా చెప్పిన, తెలుగు భాష యాసని గోసని ఔపోసన పట్టిన ఆచార్యుడు సినారేకే చెల్లింది. అందుకే ఆ బహుముఖ ప్రజ్ఞాశాలి సింగిరెడ్డి గారికి మంగిడీలు. ఎన్టీ రామారావు దర్శకత్వం వహించిన గులేబా కావళి కథ చిత్రంతో 1962లో సినారే సినీ గీత రచయితగా ఆరంగేట్రం జరిగింది. ఆనాటి నుంచి సినారే సుమారు 3500కి పైగా పాటల్ని రచించి తెలుగు ప్రేక్షకుల గుండెల్లో చెరగని ముద్రని వేశారు. ఆ అందమైన నవరసాల పాటల పూదోటలో అలా కాసేపు విహరిద్దాం రండి. గులేబా కావళి కథలో నన్ను దోచుకొందువటే వన్నెల దొరసాని కన్నులలా దాచుకొందు. తమిళ డబ్బింగ్ చిత్రం కర్ణ సినిమాలోని ధర్మదాత్ సినిమాలోని పాట పిల్లలకి తండ్రి మీద ప్రేమాభిమానాల్ని అద్భుతంగా చూపిస్తుంది. ప్రేమించు చిత్రంలోని పాట తల్లి ప్రేమకు దూరమైన బిడ్డ ఆవేదనకి అద్దం పడుతుంది. సినారే గారికి నంది అవార్డుని అందించిన పాట ఇది. శివరంజన్ సినిమాలోని శివరంజని టైటిల్ సాంగ్ ఒక అమర ప్రేమికుడి ఆరాధనని అక్షర సొగసులతో సాక్షాత్కరింపచేస్తుంది. వరకట్నం సినిమాలోని పాట వరకట్నం అనే దురాచారాన్ని సూటిగా ప్రశ్నిస్తుంది. ఇదేనా మన సంప్రదాయమిదేనా వరకట్నపు పిశాచాల. బందిపోటు చిత్రంలోని పాట అయితే హుషారుతో మనసుల్ని ఉరకలెత్తిస్తుంది. వగల రాణివి నీవి సొగసు కాడను నేని వీడు కుదిరెను. రాముడు భీముడు సినిమాలోని పాట వలపు సరాగాలతో గమ్మత్తుగా సాగుతుంది. నిప్పు లాంటి మనిషి సినిమాలోని పాట ప్రతి స్నేహితుల దినోత్సవం నాడు ఈనాటికి వినిపిస్తుంది. బంగారు గాజులు చిత్రంలోని అన్నయ్య సన్నిధి పాట అన్నా చెల్లెళ్ల అనురాగ బంధానికి గుర్తుగా చిరస్థాయిగా మిగిలిపోయింది. తాత మనవడు సినిమాలోని పాట మనుషుల మధ్య దూరాలు ఎలా పెరిగిపోతున్నాయో కళ్ళకి కట్టినట్టే చూపిస్తుంది. చెల్లెలి కాపురం చిత్రంలో చరణ కింకిణులు గల్లు గల్లు మన పాటలో సినారే కలం అక్షర తాండవమే చేసిందని చెప్పాలి. నటన మాడవే
మయూరి. ఆత్మబంధు సినిమాలోని అనగనగా ఒక రాజు పాటైతే జాలి లేని కొడుకుల కన్నా కుక్కలే నయమనిపించేంతటి ఆవేదనని హృద్యంగా చూపిస్తుంది. అనగనగా ఒక రాజు అనగనగా ఒక రాణి రాజు గుణము నింద రాణి మనసు వెంద. మంచి మనిషి సినిమాలోని అంతగా నన్ను చూడకు పాట ప్రేమికుల సరాగాల గుంభనని వర్ణిస్తుంది. అంతగా నన్ను చూడకు, వింతగా గురి చూడకు, వేగాడకు. బాలమిత్రుల కథ సినిమాలోని ఉన్న మామిడి కొమ్మ మీద పూలు రెండున్నాయి ఒక గూటిలో నా రామచిలకుంది. అదృష్టవంతులు సినిమాలోని అల్లరిగా హుషారుగా సాగే టీజింగ్ సాంగ్. అయ్యయ్యో బ్రహ్మయ్య, అన్యాయం చేశావేమయ్యా, ఈ పుల్లోడే. అల్లూరి సీతారామరాజు చిత్రంలోని పాట ఆడపిల్లలందరికీ ఎంతో ఇష్టమైన భావగీతమే. వస్తాడు నా రాజు ఈ రోజు రానే వస్తాడు నెల రాజు ఈ రోజు కార్తీక పున్నమి. జరిగిన కథ సినిమాలోని భలే మంచి రోజు, పసందైన రోజు, వసంతాలు పూచే. దానవీర సూర కర్ణ చిత్రంలోని పాటతో దుర్యోధనుడికి కూడా గొప్ప యుగళ గీతాన్ని రాసి మెప్పించారు సినారే. చిత్రం రే విచిత్రం, చిత్రం అయ్యా రే విచిత్రం. ఈ రాచనగరుకు రాజులు. కురుక్షేత్రం సినిమాలోని యోగిని కళ్యాణ వీణ నవమోహన జీవన మధువనిలోన. ఎన్టీఆర్ ఆరాధన చిత్రంలో నామది నిన్ను పిలిచింది గానమై వేణు గానమై నా జీవన తరంగాల సినిమాలోని పాట బంధాలకి అనుబంధాలకి వియోగాల విషాదాలకి గొప్ప ఉదాహరణే అని చెప్పచ్చు. ఈ జీవన తరంగాలలో ఆ దేవుని చదరంగంలో ఎవరికి ఎవరు. పాండవ వనవాసంలోని పాట కైపెక్కించే పచ్చల పిడిబాకునే గుర్తు చేస్తుంది. छंग रे बंगा को राजा छंग छंग रे बंगा को राजा. మంగమ్మ గారి మనవడు సినిమాలో ముత్యాల ముగ్గు సినిమాలోని గోగులు పూచే పాట అచ్చమైన గ్రామీణ వేడుకలకి అద్దం పడుతుంది. గోగులు పూతే గోగులు వారే మోహత్త కుమ్మరి గోగులు పూతే వారే వరమ్మ మోహత్త కుమ్మరి. ధనమా దైవమా సినిమాలోని పాటైతే జోలపాడే ఓదార్పుకి ఆప్యాయతకి అనురాగానికి నిదర్శనంగా నిలుస్తుంది. నీ మాయల్లగా స్వామినిలో దేవుని నీడలో వేదనలరచిత. ఏకవీర సినిమాలోని పాట సాహితీ విలువలకి ఒక క్లాసికల్ ఎగ్జాంపుల్ అనొచ్చు. వేసిన తలపులకు ఎంత చేరువో అది అంత దూరము. గోరంత దీపంలోని పాట అయితే గొప్ప పర్సనాలిటీ డెవలప్మెంట్ లెసన్ అనే చెప్పాలి. గోరంత దీపం కొండంత వెలుగు, చిగురంత ఆశ. పూజాఫలం సినిమాలోని మనసుకి ఆహ్లాదాన్ని కలిగించే అందమైన పాట. పగలే వెన్నెలా జగమే ఊయలా కదలే ఊహలకే కన్నులుంటే. పుట్టినిల్లు మెట్టినిల్లు సినిమాలోని ఇదే పాట ప్రతి చోట ఇలాగే పాడుకుంటాను. సీతయ్య సినిమాలోని రక్తాన్ని పొంగించే ఎమోషనల్ సాంగ్. ఈ పాటకి సినారే నంది అవార్డుని గెలుచుకున్నారు. ఇదిగో రాయలసీమ గడ్డ, దీని కథ తెలుసుకో తెలుగు బిడ్డ.
స్వాతిముత్యంలోని ప్రతి తల్లి ఇష్టపడి పాడుకునే జోలపాటే. వటపత్ర సాయికి వరహాల లాలి రాజీవ నేత్రునికి రతనాల లాలి. నిర్దోషిలోని పాట గుండెల్లో ఆవేదనకి ఘర్షణకి నిదర్శనం. మల్లిజలారా మాలికలారా మౌనముగా ఉన్నారా. మనుషులు మమతలు చిత్రంలో పాట మైకపు మైమరపుని కలిగిస్తుంది. నిన్ను చూడని నన్ను పాడని ఇలా ఉండిపోని. మురళీకృష్ణలోని పాట ప్రేమికుల ప్రణయ భావాలని ప్రతి పదంలోనూ పలికిస్తుంది. ఊమను ఊమను అవునను అవునవునను నా బలపంతా నీదని నీదేనని. పూలరంగుల్లోని పాట లలిత ప్రేమ భావనతో మనసుని గిలిగింతలు పెడుతుంది. చిగుళ్ళు వేసిన కలలన్నీ సిగలో పూలుగా మారినవి. భక్త తుకారంలోని పాటలో రక్తిని విరక్తిని ఏకకాలంలో తన రచనలో చూపించారు సినారే. పూజకు వేళాయరా రంగ పూజకు వేళాయరా పూజకు. శారద చిత్రంలోని పాట గాలితో పోటీ పడేంత వేగంతో హుషారుగా సాగుతుంది. చారగా నన్ను చేరగా ఏమిటమ్మ సిగ్గా ఎదుగుగా. మాతృదేవతలోని పాటలో సినారే ఎంత గొప్ప విషాదాన్ని తన గీతాల్లో పలికించగలరో అర్థమవుతుంది. విధి ఒక విషవలయము విశాల కథలకు అది నిలయం. రాధమ్మ పెళ్లిలో ఒక ఇల్లాలి మనసులో ఆశలకి అక్షర రూపమే. ఆడది కోరుకునే వరాలు రెండే రెండు చల్లని సంసారం చక్కని సంతానం. కోడల్దిద్దిన కాపురంలో పాట భావి తరాలకి చిన్నప్పటి నుంచి వినిపించాల్సిన గొప్ప అభ్యుదయ గీతం. నీ ధర్మం నీ సంఘం నీ దేశంలో మరవద్దు జాతిని నడిపి నీతిని నిలిపిన మహనీయులనే మరవద్దు. ఆదర్శ కుటుంబంలోని తొలి రాత్రి పాట విజయమేలా ఓ చెలి విధించింది కౌగులి మొదటిది. 20వ శతాబ్దంలో కన్న తల్లులందరికీ అంకితం చేసిన పాటే. అమ్మను మిల్చి దైవమున్నదా ఆత్మను మిల్చి అర్థమున్నదా సత్యమిది. కొత్త కాపురం చిత్రంలోని కొత్త జంటల మదిలో భావాలకి మచ్చుతున్నకే. కాపురం కాపురం ఆలుమగలు కట్టుకున్న అనువాద గోపురం. అరుంధతి చిత్రంలోని పాట అప్పట్లో పూనకాలు తెప్పించిందని అందరికీ తెలిసిందే. విచిత్ర బంధంలో పాట స్త్రీలోని మాతృ హృదయంలోని అపేక్షకి ఒక గొప్ప ఉదాహరణ. అమ్మా నీ పిలిచావు ఆ కమ్మనైన పిలుపుతో కట్టేశావు. అమరశిల్పి జక్కన్లోని పాట శిల్పాలలో కూడా జీవం ఉంటుందని చెప్పే హృద్యమైన గీతం. నల్లని రాలలో ఏ కన్నులు తాగెను ఈ బండల మాటున ఏ గుండె. అందాల రాముడిలోని భక్తుడి నివేదనకి అక్షర రూపంగా నిలుస్తుంది. ఏకాంతరామయ్య నీచంతగా చేరి చల్లంగా నీ ముత్తు చెల్లెల్సు వేళ మమ్ము. శ్రీకృష్ణ పాండవీయంలోని స్వాగతం సుస్వాగతం పాటలో దుర్యోధనుడి ఠీవిని దర్పాన్ని అద్భుతంగా వర్ణించారు సినారే. శతసోదర సంసేవిత సదనాభిమాన ధను సుయోధన స్వాగతం సుస్వాగతం
ఆఖరిగా చెప్పుకోవాల్సింది తెలుగు జాతి మనది పాట తెలుగు వాళ్ళందరూ ఎప్పటికీ ఐకమత్యంతో మెలగాలి అని ప్రబోధిస్తుంది. వెలుగు జాతి మనది, నిండుగా వెలుగు జాతి మనది. చూశారుగా, సినారే అంటే తేట తెలుగు జ్ఞాపకం, మనసు దోచిన సంతకం. సో మా డైలాగ్ టీవీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే ఈ వీడియో కింద ఉన్న సబ్స్క్రైబ్ బటన్ని నొక్కి గంట గుర్తుని యాక్టివేట్ చేసి మా డైలాగ్ టీవీని సబ్స్క్రైబ్ చేసుకొని ఎప్పటికప్పుడు మా సరికొత్త వీడియోలను చూసి ఎంజాయ్ చేయండి. థ్యాంక్ యూ.